హాయ్ ఫ్రెండ్స్, మిమీ వాళ్ళ చెల్లి కుక్కు బర్త్డే రోజు కుక్కు దగ్గర కట్ చేయడానికి కేక్ లెక్క బన్ కట్ చేస్తూ ఉంటుంది. అది చూసిన వాళ్ళ ఫ్రెండ్స్ తనని హేళన చేస్తూ ఉంటారు. అది చూసిన కుక్కు వాళ్ళ అన్నయ్యని పట్టుకుని ఎంతో బాధపడుతుంది. అప్పుడు మిమీకి ఒక ఆలోచన వస్తుంది. మిమీ ఒక బుట్ట తీసుకుని మామిడి తోటలోకి వెళ్తాడు. అక్కడ ఉన్న మామిడికాయలు కట్ చేసుకుని తన బుట్టలో పెట్టుకుంటాడు. ఇంటికి వచ్చి ఆ మామిడికాయలను కట్ చేసి వాటిల్ని ఊరగాయ పట్టి ఎంతో శ్రద్ధతో గ్లాస్ జార్లలో సర్దుతాడు. ఆ సర్దిన గ్లాస్ జారుల్ని ఎంతో జాగ్రత్తగా ఒక బుట్టలో పెట్టి నెత్తిన పెట్టుకుని తీసుకుని మార్కెట్కి వెళ్ళి అమ్మడం మొదలు పెడతాడు. అలా అమ్మగా వచ్చిన డబ్బుల్ని లెక్క పెట్టుకుని తీసుకుని ఒక బేకరీకి వెళ్ళి ఒక పెద్ద కేక్ కొంటాడు. ఆ కొన్న కేకును తీసుకువెళ్ళి కుక్కుకి చూపిస్తాడు. అప్పుడు కుక్కు ఎంతో ఆనందపడుతుంది. అది చూసిన వాళ్ళ ఫ్రెండ్స్ ఆశ్చర్యపోతారు.